我哋13人跟團去中山江門2日1夜，爽到唔使用腦啊！太子上車，連堂過關。我哋中途會停萬頃沙服務區去買杯咖啡，去個廁所鬆一鬆。第一站中菜廳食午餐，味道都唔錯。不過我哋呢台女人加細路就食剩唔少嘢啦。食飽我哋就去華僑華人博物館，小朋友都學到嘢㗎，大人就喺嗰度瘋狂打卡。Can you feel the beat? Ice cream truck, a jingling tune. Under the sun, it's high noon. You smile while the cartoons swoon. Let's chase the day, it's gone too soon. Hop in the car, roll the windows low. Summer whisper. 喺博物館，我哋大約停留1個鐘頭左右，就準備出發去酒店啦。跟團點少得購物環節啦，去咗間陳皮專門店，冇蝦燒，但零食多到呢會自動自覺買。仲有免費陳皮綠豆沙下午茶，正。去到酒店，我哋因為早報團，首6位係升級豪華套房，超大。夜晚就喺酒店裏邊嘅自助餐，不過食物就一般般啦。食飯前我哋仲去咗按摩添，夜晚仲去埋唱 K 啊，超盡興啊！第2日酒店早餐之後，就去中山嘅匯豐城行玻璃橋，空中畫廊打卡，超好影。之後就去食午餐啦，個主角係食脆皮沉香豬，好味到冇朋友啊！食完就去咗醉香園度參觀，仲有龜苓膏係做下午茶，成個團食足6餐啊！2日1夜，人均先500蚊左右，有車接送，上車瞓覺，落車就玩，啱晒一大班朋友仔啊！復活節大家諗咗去邊度玩未啊？如果有興趣就 PM 我攞資料啦。